순간 가속 80km. 사자가 독수리를 덮칩니다. 탄자니아 초원. 사체를 탐색 중이던 흰등 독수리에게 사자가 전력 질주로 달려듭니다. 충돌 직후 독수리는 바닥에 꼬꾸라지고 움직이지 않는데요. 하지만 사자는 추가 공격을 하지 않습니다. 오히려 앞발로 독수리를 가볍게 건드리며 반응을 탐색하는데요. 이는 포식자 판단 전략 중 하나로 먹이나 위협이 아닌 경우 행동을 유보하는 전략적 판단 구조입니다. 이때 독수리가 움직이다 다시 쓰러집니다. 강한 충격 이후 감각 혼란 상태였던 독수리는 한참 뒤 고개를 들고 일어나 다시 비행을 시도합니다. 이 장면은 맹금류의 감각 회복 반응과 불필요한 에너지 소비를 줄이기 위해 포식 가치가 없는 상대는 배제하는 사자의 포식자 판단 전략을 볼 수 있는 사례입니다.